ดังนั้นแล้วเนื้อหาสาระธรรมะกะจ่ำหลักๆ คือเฮ็ดจั่งใด และผลสุดท้ายสิได้ผลจั่งใด แล้วก็ลงมือทำ โดยเฉพาะหลักการปฏิบัติ เฮาต้องพิจารณาให้ดี จำให้ครบถ้วน บ่ซั้นแล้วคันจำบ่ดี จำได้บ่ครบถ้วน มันสินำไปสู่การปฏิบัติที่ไม่ครบถ้วน เมื่อปฏิบัติได้ไม่ครบถ้วน ผลมันก็บ่เกิดขึ้น หรือถ้าเกิดก็บ่เต็มเม็ดเต็มหน่วย นะ ต่อไปก็ให้พวกเราตั้งใจใส่ใจรวมเข้าไว้ด้วยใจทั้งหมด เงี่ยโสตลงฟังธรรม เพื่อความไม่มีของนิวรณ์ทั้งห้า และก็เพื่อความบริบูรณ์ของโพชฌงค์ทั้งเจ็ด สวดแล้ว สาธยายแล้ว ก็อย่าลืมเอาไปพิจารณาเนื้อความแห่งธรรมที่ตนได้เล่าเรียนมาเด้อ บ่แม่นสวดแล้ว สาธยายแล้วก็ปลงไว้นี่ เห็นบ่ ในพระสูตรก็ว่าไว้อยู่ ในบทสีทัตยายก็ว่าไว้อยู่ อานาปานสติเมื่อเจริญกระทำให้มาก ย่อมทำสติปัฏฐานทั้งสี่ให้บริบูรณ์นะ ย้ำว่าต้องทำให้เจริญ ทำให้มาก มันจึงสิได้ เฮ็ดนิดๆหน่อยๆ แล้วมุ่งหวังสิให้สติปัฏฐานทั้งสี่บริบูรณ์ มันก็เป็นไปบ่ได้ แล้วผู้ใดคันไปเบิ่งพระสูตรเต็มนะ ของเรื่องนี้ จริงๆ ที่เฮาสาธยายบ่ทันได้จบใด มีหลายกว่านั้น พระผู้มีพระภาคสิอธิบายต่อไปว่า สติปัฏฐานทั้งสี่เมื่อเจริญกระทำให้มาก สิเป็นเหตุให้โพชฌงค์ทั้งเจ็ดบริบูรณ์ และเมื่อโพชฌงค์ทั้งเจ็ดบริบูรณ์ จะทำวิชชาและวิมุตติให้บริบูรณ์ได้ ซึ่งทั้งเบิดมีจุดเริ่มต้นจากอานาปานสติที่เราทำให้เจริญ ทำให้มาก ผู้ใดอยากฮู้เพิ่มเติมนะ ไปเปิดพระไตรปิฎกเล่มที่ 19 ตั้งแต่ข้อ 1313 เป็นต้นไป ไล่ไปเรื่อยๆ สิเห็นเองว่าการเจริญกระทำให้มาก ซึ่งอานาปานสติในรูปแบบไหน จึงเป็นเหตุให้สติปัฏฐานทั้งสี่บริบูรณ์ เป็นเหตุให้โพชฌงค์ทั้งเจ็ดบริบูรณ์ และเป็นเหตุให้วิชชาและวิมุตติบริบูรณ์ รายละเอียดมันมี บ่แม่นแค่ว่าเฮาอยู่กับลมหายใจซื่อๆ แล้วมันสิได้ มันขึ้นอยู่กับว่าเฮาฮู้เห็นอิหยังแหน่ในขณะที่เฮาปฏิบัติ แล้วสุดท้ายสังเกตบ่ว่าในส่วนของการตามเห็นธรรมในธรรม ก็วนกลับมาอยู่นี่ล่ะ เห็นความบ่เที่ยง เห็นความจางคาย เห็นความดับ เห็นความสลัดคืน นี่คือปัญญาที่เฮาต้องเฮ็ดให้เกิดให้ได้ เพราะว่าปัญญาที่เฮาฮู้เห็นตามความเป็นจริงจั่งซี้ มันสิเป็นเหตุให้อริยมรรคประกอบด้วยองค์แปดถึงความเจริญบริบูรณ์ได้คือกัน ถึงบอกพวกเฮาว่าลางเทื่อรายละเอียดมันหลาย ให้จำหัวจำท้ายนะ จำหัวคือปฏิบัติแบบนี้นะ เฮ็ดจั่งซี้ จำตอนท้ายคือผลสุดท้ายที่เกิดขึ้นคืออิหยัง แล้วก็อาศัยหลักอิทัปปัจจยตาเพื่อเฮ็ดให้เจ้าของสะดวกในการนำไปใช้ นำไปปฏิบัติ โดยที่บ่ต้องเน้นไปที่ทฤษฎีหลาย โดยบ่ต้องเน้นไปที่หลักการหลาย เพราะว่าหลักการหลาย คันเฮาฮู้มันก็ดี แต่บ่ฮู้ก็บ่เฮ็ดให้เฮาเสียประโยชน์หยัง เพราะเฮาฮู้แค่หลักอิทัปปัจจยตา ฮู้ว่าถ้าอันนี้เกิด อันนี้ก็สิเกิดนะ ฮู้ว่าถ้าอันนี้มี อันนี้ก็สิมี และที่เหลือก็เฮ็ดไปตามธรรมที่ควรเฮ็ด มันก็ได้ผลของมันนะ ธรรมย่อมไหลไปสู่ธรรมนะ ที่พระผู้มีพระภาคบอกว่า เมื่อมีศีลสมบูรณ์แล้วด้วยศีล ก็ไม่ต้องมีความปรารถนาว่า ขอความไม่เดือดร้อนจงเกิดขึ้นแก่เรา เป็นธรรมดาว่าเมื่อมีศีลถึงพร้อมด้วยศีล ความไม่เดือดร้อนก็เกิดขึ้นเอง เมื่อความไม่เดือดร้อนเกิดขึ้น ก็ไม่ต้องมีความปรารถนาว่า ปราโมทย์หรือปีติจงเกิดขึ้นแก่เราเถิด ก็เป็นธรรมดาว่าผู้ที่ไม่มีความเดือดร้อน ปราโมทย์และปีติจะเกิดขึ้นเอง เมื่อเกิดปราโมทย์หรือเกิดปีติแล้วก็ไม่ต้องมีความปรารถนาว่า ขอกายและจิตของเราจงสงบเถิด มันเป็นธรรมดาที่ เมื่อปีติ เมื่อปราโมทย์แล้ว กายและจิตก็จะสงบ และเมื่อกายและจิตสงบแล้ว ก็ไม่ต้องปรารถนาว่า ขอเราจงมีความสุขเถิด เป็นธรรมดาว่าผู้มีกายและจิตสงบแล้ว ความสุขก็จะเกิดขึ้นเอง เมื่อมีความสุขเกิดขึ้นแล้ว ก็ไม่ต้องมีความปรารถนาว่า ขอจิตของเราจงเป็นสมาธิเถิด เป็นธรรมดาว่า เมื่อมีความสุข จิตก็จะตั้งมั่นเป็นสมาธิ เมื่อมีสมาธิแล้วก็ไม่ต้องตั้งความปรารถนาว่า ขอเราจงรู้เห็นตามความเป็นจริงเถิด มันเป็นธรรมดาที่ผู้เมื่อมีจิตเป็นสมาธิแล้ว ย่อมรู้เห็นตามความเป็นจริง และเมื่อรู้เห็นตามความเป็นจริงแล้ว ก็ไม่ต้องมีความปรารถนาว่า ขอความเบื่อหน่ายและคลายความพอใจจงเกิดขึ้นแก่เราเถิด เป็นธรรมดาว่าผู้ที่เห็นตามความเป็นจริงแล้ว ย่อมเบื่อหน่าย ย่อมคลายความพอใจ และเมื่อเบื่อหน่ายคลายความพอใจแล้ว ก็ไม่ต้องตั้งความปรารถนาว่า ขอเราจงทำให้แจ้งวิมุตติญาณทัศนะเถิด มันเป็นธรรมดาที่ผู้เบื่อหน่ายและคลายความพอใจ ก็จะทำให้แจ้งซึ่งวิมุตติญาณทัศนะได้เอง นี่ เห็นบ่ ธรรมย่อมไหลไปสู่ธรรมนะ สิ่งที่เฮาเฮ็ดเป็นเบื้องต้น เดี๋ยวมันก็ไหลไปตามเหตุอันควรของมัน เป็นไปตามหลักของอิทัปปัจจยตา เป็นไปตามหลักของปฏิจจสมุปบาท ดังนั้นแล้วเนื้อหาสาระธรรมะ กะจำหลักๆ คือเฮ็ดจั่งใด และผลสุดท้ายสิได้ผลจั่งใด แล้วก็ลงมือทำ โดยเฉพาะหลักการปฏิบัติ เฮาต้องพิจารณาให้ดี จำให้ครบถ้วน บ่ซั้นแล้วคันจำบ่ดี จำได้บ่ครบถ้วน มันสินำไปสู่การปฏิบัติที่ไม่ครบถ้วน เมื่อปฏิบัติได้ไม่ครบถ้วน ผลมันก็บ่เกิดขึ้น หรือถ้าเกิดก็บ่เต็มเม็ดเต็มหน่วย บ่ต่างจากเฮาเฮ็ดการนะ คันเฮ็ดตามมาตรฐานนะ ผลออกมามันก็เรียบร้อยดี คันบ่เฮ็ดตามมาตรฐาน เฮ็ดน้อยกว่ามาตรฐาน ผลออกมามันก็ได้ตามส่วนนะ แบบเดียวกันกับการประพฤติปฏิบัติของเฮา ต้องพิจารณาให้ถ่องแท้ว่าปฏิบัติเป็นจั่งใด เพื่อเมื่อเอาไปปฏิบัติสิได้บ่คลาดเคลื่อน โดยเฉพาะเรื่องอานาปานสติ โดยทั่วไปแล้วมักเข้าใจกันว่าแค่อยู่กับลมก็พอ ทั้งที่จริงแล้วในพระสูตรบ่ได้กล่าวแค่ว่าอยู่กับลม ถึงบอกว่าลองกลับไปเปิดเบิ่งติล่ะ แม้กระทั่งที่เฮาสาธยายว่าหั่น เมื่อเจริญกระทำให้มาก อันดับแรกเลยต้องเฮ็ดให้มันเจริญขึ้น เฮ็ดให้มันหลายขึ้นนะ อันที่สอง ก็ต้องเบิ่งว่าเฮาต้องฮู้เห็นอิหยังแหน่นะ มันถึงสิได้ เห็นบ่ การเห็นกายในกาย เฮาต้องฮู้จั่งใด รู้ซึ่งกายทั้งปวง ทำกายสังขารให้ระงับ หายใจเข้ายาวหรือหายใจออกยาวรู้ หายใจเข้าสั้น หรือหายใจออกสั้นก็รู้ เห็นบ่ ฮู้ในลักษณะนี้ จึงนับว่าเป็นการเห็นกายในกาย แล้วคันฮู้ปีติ ฮู้สุข ฮู้จิตตสังขารนะ เฮ็ดให้จิตตสังขารระงับลง นั่นคือเห็นเวทนาในเวทนานะ คันฮู้จิต เฮ็ดจิตให้ปราโมทย์ เฮ็ดจิตให้ตั้งมั่น เฮ็ดจิตให้ปล่อย นั่นคือเห็นจิตในจิต คันเฮาเห็นความบ่เที่ยง เห็นความจางคลาย เห็นความดับ เห็นความสลัดคืน นี่คือเห็นธรรมในธรรม เห็นบ่ว่าการฮู้การเห็นแต่ละแบบ มันชี้เฉพาะไปแต่ละส่วน ดังนั้นการปฏิบัติอานาปานสติเอง เฮาต้องไปเบิ่งรายละเอียดเพิ่มเติม บ่ซั้นแล้ว การปฏิบัติของเฮามันสิบ่ครบ เพราะจั่งที่บอกว่าส่วนใหญ่เข้าใจแค่ว่าอยู่กับลมก็พอ แต่ที่จริงมันต้องอยู่กับลมแล้ว ให้เฮาเห็นอิหยัง ให้เฮาเฮ็ดอิหยัง มันถึงสิครบถ้วน เพราะเมื่อสติปัฏฐานสี่บริบูรณ์ ผลสุดท้ายมันจึงสิเป็นเหตุให้วิชชาวิมุตติบริบูรณ์ ต้องเฮ็ดให้ถูก ในส่วนของอานาปานสติ เพื่อให้สติปัฏฐานทั้งสี่มันสมบูรณ์ ถึงบอกว่าธรรมย่อมไหลไปสู่ธรรม เฮ็ดอันนี้แล้ว อันนี้มันจั่งสิเกิดขึ้น คันเฮาเฮ็ดบ่ครบมันก็บ่เกิดนะ เพราะเมื่อสิ่งนี้มีสิ่งนี้ย่อมไม่มี เพราะความดับไปแห่งสิ่งนี้ สิ่งนี้จึงดับไป แบบเดียวกัน คันเฮาเฮ็ดบ่ครบ ปฏิบัติบ่ครบ มันก็บ่ได้ มุ่งหวังอยากสิได้สติปัฏฐานสี่ เพราะการฮู้ลมหายใจ แต่เฮ็ดบ่ครบ สติปัฏฐานสี่ก็บ่เกิด เมื่อสติปัฏฐานสี่บ่เกิด วิชชาวิมุตติก็เกิดขึ้นบ่ได้ นี่ มันเป็นของเกี่ยวเนื่องกันจั่งซี้ ก็เลยเป็นเหตุให้มียุคสมัยหนึ่ง พวกที่เน้นเฮ็ดสมาธิอย่างเดียว ครูบาอาจารย์เพิ่นก็ว่าเป็นหินทับหญ้า แล้วหลายคนก็ประสบกับเจ้าของเองอีหลีว่า พอสมาธิมันเสื่อมหรือออกจากการปฏิบัติก็เป็นคนผู้เก่า มักจ่ม มักป้อย มักว่า มักสารพัดคือเก่า บ่ได้เปลี่ยนไปหยังเลย ปฏิบัติมาเป็นหลายปีก็คือเก่า บ่เป็นผู้ใหม่ ก็ย้อนว่าเฮาเฮ็ดบ่ครบตามที่พระผู้มีพระภาคเพิ่นว่า เฮาได้แต่ความสงบ เฮาได้แต่สมาธิ แต่เฮาบ่ได้ปัญญา เมื่อเฮาบ่ได้ปัญญา เฮาก็เลยบ่เกิดการเปลี่ยนแปลงตัวเอง บ่เกิดองค์ความรู้ที่มันแตกฉานเพิ่มขึ้นในสิ่งที่เฮาบ่ฮู้ บ่เคยได้ยิน ก็เลยต้องย้ำกับพวกเฮาว่า สาธยายแล้ว อย่าลืมกลับเอาไปพิจารณา ใคร่ครวญให้มันถี่ถ้วนว่าเป็นจั่งใด แล้วก็เมื่อลงมือปฏิบัติก็ต้องปฏิบัติให้ครบ และเมื่อเฮาปฏิบัติได้ครบแล้ว บ่ต้องกังวลถึงผล เพราะว่าสุดท้ายธรรมย่อมไหลไปสู่ธรรม เฮ็ดถูก ผลที่ได้มันก็ต้องเป็นไปตามที่เฮามุ่งหวังหรือปรารถนา และถ้าเฮาเฮ็ดถูก บ่ต้องตั้งความปรารถนา บ่ต้องอยากได้ เดี๋ยวมันมาของมันเองนะ อันนี้ก็คือธรรมะสั้นๆ นะ ที่มาให้พวกเฮาได้ยินได้ฟังในช่วงเช้าของวันนี้นะ หวังว่านะ สิเป็นประโยชน์ในการที่เฮ็ดให้พวกเฮาได้เอาไปขบคิดนะ เอาไปพิจารณาเจ้าของ เพื่อที่สิได้ประพฤติปฏิบัติในธรรมะของพระผู้มีพระภาคได้อย่างครบถ้วน แล้วก็สิเป็นเหตุให้เฮาได้ผลดังที่ปรากฏในพระสูตร ได้ผลอย่างที่เฮาคาดหวังมุ่งหวังนะ ในการมาปฏิบัติตามคำสอนพระพุทธเจ้า เอาละ ก็พอสมควรแก่เวลานะ ก็ขออนุโมทนากับพวกเราทุกคนที่มีเจตนาอันเป็นกุศลนะ ที่พวกเราได้ตั้งใจมาถวายทาน มารักษาศีล มาประพฤติธรรมสมควรแก่ธรรม มาทำกิจด้วยการฟัง ทำกิจด้วยความเป็นพหูสูต ด้วยเหตุปัจจัยอันดีทั้งหลายที่เราได้สร้างและสั่งสมมา จงเป็นผลให้เราได้รับอานิสงส์ตามที่พระผู้มีพระภาคตรัสเอาไว้ทุกประการ ไม่ว่าจะเป็นผู้มีความสุขความเจริญก้าวหน้าในหน้าที่การงาน มีความสุขความเจริญก้าวหน้าในชีวิตทางโลก มีความสุขความเจริญก้าวหน้าในทางธรรม เป็นผู้ไปทางเจริญไม่ไปทางเสื่อม ถึงความเจริญอย่างเดียวไม่ถึงความเสื่อม ที่สุดก็ขอให้ได้ดวงตาเห็นธรรม สำเร็จผลยังนิพพาน พ้นทุกข์ในอนาคตกาลอันใกล้โดยทั่วหน้ากันทุกคนทุกท่านเทอญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร และของบริวารเหล่านี้ แด่พระภิกขุสงฆ์ ขอพระภิกขุสงฆ์โปรดรับภัตตาหาร และบริวารเหล่านี้ เพื่อให้เป็นเหตุและปัจจัย เพื่อประโยชน์ เพื่อความสุข เพื่อความเจริญ เพื่อทำให้แจ้งซึ่งนิพพาน แก่ข้าพเจ้าทั้งหลาย ในอนาคตกาลอันใกล้นี้ด้วยเทอญ สาธุ ได้ตั้งใจฟังอนุโมทนา อายุโท พละโท ธีโร วัณณะโท ปะฏิภาณะโท สุขัสสะ ทาตา เมธาวี สุขัง โส อะธิคัจฉะติ อายุง ทัตตวา พลัง วัณณัง สุขัญจะ ปฏิภาณโท ทีฆายุ ยัสสวา โหติ ยัตถา ยัตถูปปาชตีติ กาเล ททันติ สัพพัญญา วทัญญู วีตมัจฉรา กาเลนะ ทินนัง อริเยสุ อุชุภูเตสุ ตาทิสุ วิปัสสนมนา ตัสสา วิปุลา โหติ ทักขิณา เย ตัตถา อนุโมทันติ เวยยาวัจจัง กโรนติวา นา เตนะ ทักขิณา โอนา เตปิ ปุญญัสสะ ภาคิโน ตัสมา ทัฏเฐ อัปปฏิวาณจิตโต ยัตถา ทินนัง มหัพพลัง ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินันติ